ปารมี บังออกดาบเมตตาปารมี ปะแปะตังปืนตานะปารมี หื้อเป๋นผืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงสัจจะปารมี แวดระวังดีเป๋นไม้เต๊าขันติปารมี ก๋ายเป๋นออกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมี พับผายไปตุ๊กแห่งแป๋งแห่งแรงแรง ปราบหมู่มารปีศาจไปเปรตตุ๊กตะเวเตปางธรณี อัศจรรย์เสือเหมือนปันอยู่กว้างน้ำนาตีกว้างต่อกว้างแตกตี้ฟอง หน้านองหน้านอกเป๋นเก๊าตอกดอกไม้ มาปู๋จาพระแก่นไตรสถานพระปุตตังเลย จุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีๆ แม่ธรณีออกมารีดเมื่อยผมอยู่ตี้ธาตุจังไร ขัดขังอาสัพพ้นดินพ้นน้ำนาตีลงพระพาย ขออาบตับเต้าพญามารเอาอาบปุนกัว ยกมือตุ้นหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้ เก๊าจานตังไว้ตังหน้าก็ได้ เก๊าจานตังไว้ตังหลังก็ได้ เก๊าจานตั้งแต่หัวเถิงตี๋นก็ได้ เก๊าจานนะ ตี๋นเถิงหัวก็ได้เก๊าจาน แสนว่าลูกปืนจักมาเสมอเหมือนฝน แสนอาก็จักบ่มาก็ได้ ข้าพเจ้าเลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะอาดแม่ธรณี ผู้อยู่เหนือน้ำอยู่ก้ามแผ่นดิน กั๋นกาลาเนอ ก็เถิงเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม และคุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าตี้ก็ดี จุ่งมาฮักษากำนากำลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี ในวันนี้จิ่มแด่เตอ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม ได้ปาอี่ป้ออี่แม่สวดปารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย จบไปแล้ว ศรัทธาญาติโยม แต่เจ๊าสวดกุณหลวง อนุโมทนากับโยมสุทธิพงษ์ จันทร์กอง บ้านหนองหวาย โยมนวลหินเขียว อนุโมทนาเนาะ อนุโมทนาสาธุตี้เข้ามา โยมเกียงคำบ่โทรละ เอาร้านริมปิงป้าล่านะ ร้านริมปิงป้าล่านี่อยู่ตี้ไหนบ่ฮู้เน่อ อนุโมทนาสาธุ เห็นกำก็โทรมาเน่อ ร้านริมปิงป้าล่าก็ดี โนนสลีเขียวหินอ่อนก็ดี โทรมาเน่อ เห็นกำแล้วเนาะ ญาติโยม อาตมาภาพวันนี้จะได้เอาธรรมอานิสงส์ปี๋ใหม่เมืองมาเตสน์เตสนา เพราะว่าปี๋ใหม่ปี๋นี้มันซบเซา ศรัทธาญาติโยม ปี๋นี้สังขารไปวันจันทร์วันพูกนะ สังขารไปวันจันทร์ ขี่อะหยังไปหาเนาะ วันนั้นอาตมาภาพได้ยินใผฮู้ว่า สังขารปี๋นี้นะ ขี่อะหยังมา ขี่นั่นขี่นี้ เขาว่าขี่ อาตมาจ๋ำพลาด มือขวาถือหยัง มือซ้ายถือหยัง เขาว่านะ เขา เอามือขวานั้นถือ เองก็ผ้าแมบมาละติดฮูดังมานะ ค่อยหัววันนั้นละกำ แต่จริงแล้วศรัทธาญาติโยม เพื่อเฮาบ่หื้อกั๋นลืม เพื่อฟื้นของบ่าเก่ากลับคืนมา ศรัทธาญาติโยม ถ้าเฮาเนี่ยฟื้นของบ่าเก่ากลับคืนมาเนี่ย ศรัทธาญาติโยม รับรองว่าโรคร้ายเนี่ยมันก็คงมลายหายสิ้นแน่นอน เฮาจะบ่ละของเก่า จะบ่เอาของใหม่ล้ำเจ้น ส่วนอาตมาภาพนะ ศรัทธาญาติโยม ยังมีเจดีย์ทรายอยู่ กั๋วเปิ้นมาตานมาคำ อาตมาภาพก็ตัดมาไว้อยู่ เนี่ย บ่หื้อมันหายไปหรอก เจดีย์ทรายอาตมาภาพก็ซื้อมาละ ศรัทธาญาติโยม แล้วก็ประกาศหื้อใผมาฮอม เปิ้นก็มาฮอมได้เต้าใดยังบ่ฮู้เตื้อ อาตมาซื้อไปลำนึ่ง 1,800 กู้ปี๋นี่จะมีคนเอามาตานนะ ศรัทธาญาติโยม ก็ปี๋นี้ก็เปิ้น ตางราชก๋านเปิ้นประกาศว่าห้ามนี่เนาะ ชุมนุมศรัทธาจาวบ้านก็กั๋วกั๋น ก็อาตมาภาพก็อนุโมทนากับศรัทธาตี้เปิ้นเป๋นเจ้าภาพ จ้วยอาตมาภาพ อาตมาภาพแป๋งเรียบร้อย เจดีย์ทรายแป๋งไว้หน้าวัดสองเจดีย์ อันนั้นจะปัก อันนี้ ปักจ้อ ศรัทธาญาติโยม จ้อน้อยตุงใจ๋เนี่ย เปิ้นฮ้องว่าศรัทธาญาติโยมเฮา เปิ้นฮ้องว่าถ้าปักตุง เฮาก็ชนะ ชนะกู้อย่าง ญาติโยมลองกึ๊ดเถิงบรรยากาศตี้เปิ้นไปรบมาเนาะ เปิ้นก็ได้เรียบร้อย เปิ้นเอา นี่ลอ แบกตุงแบกอย่างนี้ลอ มียอดฉัตรเรียบร้อย อาตมาภาพแป๋งนะ ศรัทธาญาติโยม ยิ่งอย่างต้องทำ ศรัทธาญาติโยม เพราะว่าอาตมาภาพน่ะ แก้ไข เพราะศรัทธาจาวบ้านเปิ้นกั๋ว อาตมาภาพก็เลยแป๋งหื้อมันป่องปี๋ป่องเดือนไป อู้ง่าย ถ้าอาตมาภาพบ่ทำมันก็จะบ่ป่องปี๋ป่องเดือน ก็เลยหื้อทำหื้อป่องปี๋ป่องเดือน ใจ๊เณรไปเอาไม้กำมานะกะ แล้วก็จะตาน ก็ใผมา มาคนเฮาก็ตานนะ คือว่าตานมันป่องปี๋ป่องเดือน เจดีย์ทรายแป๋งไว้หน้าวัดสองก๋อง สองเจดีย์ฉัตรเรียบร้อย อันนั้นจะปักจ้อ จ้อนี่ก็คือชนะกู้อย่าง ศรัทธาญาติโยม บ่หื้อเพศภัยได้เข้ามาในหมู่บ้านหนองเหียง บ่หื้อเข้ามาบ้านสันติสุขของเฮา เพราะฉะนั้นอาตมาภาพจะทำทุกวิถีทาง ถ้าเฮาบ่เจื้อก็ต้องเจื้อ ศรัทธาญาติโยม ดีกว่าเฮาบ่ได้เยียะสักอย่าง คราวก่อนนะอาตมาภาพก็เตสน์ธรรม พุทธสังฆาโลกตี้ในก๋างหมู่บ้าน โอ้ บางคนมันก็ธรรมดานะ ศรัทธาญาติโยม คนเนาะ ถ้าบ่ใจ้คนก็ถือก็เป๋นคน บางคน เออ พระครูเนาะ แน่จริงก็เอาไปปันอันแท้งน้ำเมื่อไงเขา แป๋งน้ำมนต์สวดนี่ก็เปิ้นรอดพ้นเมื่อไง โอ้ อันนั้นคือคนรุ่นใหม่ ศรัทธาญาติโยม แต่อาตมาภาพยึดบ่าเก่าอยู่ ยึดบ่าเก่าและเอาใหม่ก็เอา เก่าก็เอา เอามาผสมผสานกั๋น มันก็แล้วตั้งจิตตั้งใจ๋เนาะ ศรัทธาญาติโยมเนาะ ตั้งจิตตั้งใจ๋ แต่วัดหนองเหียงอาตมาภาพ แต่ศรัทธาเปิ้นบ่ได้ทำตวยนะ อาตมาภาพทำไปก่อน เอาไม้กำตวยเหีย มีเจดีย์ทรายตวยเหีย ครูบาอาจ๋ารย์เปิ้นเกิดว่า เออ ถ้าเกิดจะหยังขึ้นเนี่ย เฮาก็แป๋งเจดีย์ทรายไว้หน้าวัดหน้าวา อาตมาภาพก็เลยทำต๋ามครูบาอาจ๋ารย์ อาตมาภาพบ่ละกำครูบาอาจ๋ารย์ บ่ละกำป้อกำแม่ ก็เลยทำขึ้น ก็อนุโมทนากับศรัทธาตี้เปิ้นฮอมก้าทรายมาเนาะ ต่างบ้าน ก็หมายมีแม่บัวเรียว วงศ์เติง บ้านเหล่ายาวใต้ ร่วมทำบุญกับอาตมาภาพ 100 บาท แม่ตุมมา เหล่ายาวใต้ 50 บาท แม่นงรัก พิทองจา แหม 50 บาท และก็นอกนั้นก็ทำฮอมกัณฑ์เทศน์ตี้จบไปตะกี้ อันนี้แหละศรัทธาญาติโยม อนุโมทนากับบรรดาศรัทธาญาติโยมตี้เข้ามาผ่อตวย ก็มีแม่นงรักเปิ้นเข้ามา แม่สมศรี ใจบุญ ก็อนุโมทนาสาธุตวยเน่อ เอาละศรัทธาญาติโยม แล้วก็ก้อยมาสรุปเนื้อเรื่องธรรมอานิสงส์ปี๋ใหม่เมืองว่า สังขารไปปี๋นี้วันพูกสังขารล่องเน่อ วันพูกนี้สังขารล่องแล้วนะ จะล่องน้ำเหมืองก็บ่มีน้ำ มันก็จะล่องถนนนั่นกะเนาะ เอาโรคร้ายมาตวยนี่ ถ้าเฮาจะปราบมันจะได้ก็ตั้งอกตั้งใจ๋ฟังธรรมเน่อ อานิสงส์ปี๋ใหม่เมืองเน่อ ศรัทธาญาติโยม อานิสงส์ปี๋ใหม่เมือง ตั้งอกตั้งใจ๋ฟังเน่อ ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตติยัง วิหะระติ เจตวา อนาถปิณฑิกัสสะ อารามเม สันตะโว ดูราสะโพธิสัตว์ตังหลาย อันนี้ญาณวัฒนัง เป๋นกำแห่งพระอานันทะ อานันทะเถรเจ้าได้กล่าวไว้ท่ามกลางภิกขุตังหลายวันนั้นนา ภะคะวา อันว่าพระพุทธเจ้าเองเอาก็ได้สำราญในป่าเจตวันนาอาราม อันมีในอนาถปิณฑิกัสสะมหาเศรษฐี สังเป๋นตานตี้จิ่มใก้เวียงสาวัตถี โดยอนิยยบทบาทตังสี่ อันตากะเร พญาปสิเตโกโกสะราชา ก็ปะเสนาอามาตย์ตังหลายเข้าไปตี้อยู่พระพุทธเจ้า ไปถามพระพุทธเจ้า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าพระสุริยาอาทิตย์ตั้งอยู่ในราศีมีน ปอยเสด็จเข้าสู่ราศีเมษ อันนั้นแล อาจ๋ารย์โหราเจ้าตังหลายได้กฎหมายว่าเป๋นวันสังขารล่องว่าอั้นนา เตจะนา อันว่าคนญิงจายตังหลาย ลางพ่องก็เกิดเป๋นพยาธิโรคร้ายเจ็บไข้ได้ป่วยเป๋นกั๋นมาก ลางพ่องก็ได้ต๋ายไปก็มากนักแล ลางหมู่เสนาอามาตย์ตังหลายก็มีใจ๋โกรธแก้วบ่อยู่ต๋ามศีลต๋ามธรรม คนญิงจายตังหลายก็ปากั๋นกระตำบุญหื้อตานรักษาศีลฟังธรรมนักก็มี จักมีอานิสงส์เป๋นจาใด หรือเมื่อนั้นพระพุทธเจ้าก็ว่า ดูรามหาราชเจ้า อันว่าคนตังหลายญิงจายฝูงใดก็ดี กั๋นเถิงวันปี๋ใหม่เมืองมารอดแล้ว ก็ปากั๋นอาบน้ำชำระหัวไข้แห่งต๋น ปากั๋นไปจุมนุมในวัดวาอาราม เอาน้ำอบน้ำหอมข้าวตอกดอกไม้น้อมไปไหว้สักการะปู๋จาพระพุทธเจ้ากับภิกขุสังฆเจ้าตังหลาย ก็มีอานิสงส์กว้างขวางมากนักแล บุคคลผู้นั้นก็ก๋ำจัดเสียยังพยาธิโรคร้ายตังหลาย เคราะห์เข็ญเวรอุบาทว์ตังมวล จักได้อยู่สำราญบานใจ๋ตุ๊กเมื่อแล เมื่อนั้นพญาปเสนโกศลราชายกมือสาธรรมพระพุทธเจ้า แถมว่าในว่าสุริยาอาทิตย์เข้าสู่ราศีละเมษดังอั้น อันว่าคนตังหลายพ่องก็ต๋ายกั๋นเข้าอยากน้ำ ลางพ่องก็สุขสำราญบานใจ๋มากนัก ลางเตื้อ บ้านเมืองก็มาแห้ง ฝนก็บ่ตกต๋ามฤดูกาล ลางเตื้อไฟไหม้บ้านไหม้เมือง ฉิบหายเป๋นอันนี้ เหตุอะหยังจา เมื่อนั้นพระพุทธเจ้า พุทธเจ้าก็ได้กล่าวว่า ดูรา ท่านดูรามหาราชปเสนสิยาเมตตาราศีใจ๊เข้าสู่ราศีเมษดังอั้น อาจ๋ารย์โหรโลกว่าวันสังขารโลกว่าอั้นนา วันปี๋นี้ปี๋ พ.ศ. 2563 กั๋นว่าสังขารปี๋นี้ล่องวันจันทร์ คุดไปลุกจากหนอีสานไปสู่หนหอระดี มือซ้ายถือหอก มือซ้ายถือหอก มือขวาถือขอจ๊าง นางมาโอสถา นั่งย่องเหยาะ ไอ้ปี๋นี้ฝนก็จักดี จักเป๋นคน จักเป๋นพยาธิโรคภัยอันเกิดขึ้น พักกุมป่าเป๋นใหญ่แก่ไม้ตังหลาย ขวัญข้าวอยู่ไม้เดื่อ คนเกิดวันพฤหัสจะมีเคราะห์ คนเกิดวันพุธจักมีโจคมีลาภ ของขาวแดงจะ ของขาวของแดงจักแปง ของเขียวจักถูกดำหัว หื้อไหวนาไปวันตกแจ่งใต้ จักมีความสุขแลนา ปี้น้องศรัทธาต้านตังหลายจุคนคนนา ตี้นี้จะกล่าวต๋ำนานปี๋ใหม่เมืองก่อนแล มี ปัญญา ปัญญาล้ำเปิงอาจเตกะเตในกาละล่วงป๊นนั้นมาแล้ว ยังมีเศรษฐีสองคน ผัวเมียมีเข้าของสมบัติมากนัก เต้าว่าหาลูกเต้าบุตรีบุตราไว้สืบตระกูลบ่มีแล ตี้นั้นบ้านเศรษฐีก็มีบ้านผัวเมียแถมคนนึ่งเป๋นคนยากไร้อนาถา นาถา อันว่าสองคนผัวเมียนี้นา มีลูกเต้าไว้สองคน จายผู้เป๋นป้อนั้นเป๋นคนกิ๋นเหล้าตึงวันตึงวัน วันนึ่งจายผู้นั้นก็กิ๋นเหล้ามากนัก ก็มากล่าวเถิงเศรษฐีว่า ดูราต้านเศรษฐีเอ๋ย นา ต้านนี้นา มีเข้าของสมบัติมากเต้าก็บ่มีประโยชน์เหล้าอันใด ส่วนข้านี้มีคนตุ๊กข์ได้มีนักมากกว่า เหตุว่ามีลูกสืบแตนตระกูล ส่วนว่าเศรษฐีนั้นก็หาว่าบ่มีลูกเต้าญิงจาย เฮามีเข้าของไว้จุกใจ๋ บ่ห่อนจักได้เครื่องกี๋แลนา ต้านเอ๋ย ส่วนจายขี้เหล้าก็บอกกำไปว่า ดูรา กันว่าต้านต๋ายหนีไป เข้าของเงินคำตังหลายจักเป๋นของสาธารณะปังเปล่าแลต้านนาเอ๋ย เมื่อนั้นจายเศรษฐีได้ยินกำจายผู้นั้นกล่าวสันนั้นก็มีใจ๋ใค่ได้ลูกสืบแตนตระกูล ก็ปากั๋นกลับไปกระตำพิธีกรรมกราบไหว้ตี้ต้นไม้ใหญ่โพธิ์สลาย อ้อนวอนขอลูกเตวดาก็มีแล ส่วนว่าลูกเตวดาอันอาศัยอยู่ต้นไม้ว่าเศรษฐีนั้นก็เป๋นคนมีศีลมีธรรมมา บ่ขาดก็จะบอกหื้อต๋นต่ออินทาได้ฮู้จุปากั๋น ส่วนพญาอินทาก็ฮู้แล้ว บ่จะรีบเสด็จไปกราบเตวบุตรต๋นมีลงมาโกรธ เอาก๋ำเนิดในต๊องแม่เศรษฐีกั๋น 10 เดือนมา ก็ปรากฏลูกเต้าเป๋นจาย ป้อแม่จึงใจ๋หมายว่าธรรมปราอาจ๋ารย์เจ้าตังหลายกล่าวนามนี้เป๋นผู้รักษาต๋ามอันแล ในกาละนั้นเจ้าธรรมปราก็ได้เฮียน 10 ปา คนอันเจ้าธรรมปรามีเป๋นผู้มีปัญญา ปัญญาองอาจสบสเตศตังมวล สมถะยังสัตว์นานาต่างๆ ตถา นั้นเล่าก็มีมหาพรหมจื้อว่ากบิลพรหม ต๋นองอาจฮู้เจ้าธรรมปรากุมารเป๋นผู้มีปัญญาจบสลาด ต๋นอาจจักอิจฉาขวายมากนัก ก็เสด็จมาตี้อยู่ธรรมปรากุมาร แล้วก็มาถามปริศนาธรรมว่า ดูราต้านกุมารเจ้ามีปัญญา ปัญญาสลาดเด็ดนานา ใค่ถามยังปริศนาธรรมเจ้าละสัตว์แก่ใด จักตัดหัวลาวโอกาส อันว่าเจ้าบ่ได้กอดแก้ปัญหา 7 วันมา คบควยแลหัวเองเจ้าก็เตี้ยงจะขาดต๋ายเป๋นปี๋ อันปริศนาธรรมก็ยามเจ้าสลี ของคนเฮาอยู่ตี้ไหน บดต๋ามไปก๋างเวินอยู่ตี้ไหนก็ดี บดตวนไปยามค่ำคืนนั้น สลีของคนเฮาอยู่ตี้ไหน คนหนุ่มเฒ่าอยู่ตี้ไหน จากั๋นเต้ากบิลพรหมกั๋นแล้วก็คาบแก้วหายไป ตี้นั้นธรรมปรากุมารได้ฟัง ปริศนาธรรมไขมันก็มีใจ๋ต้านกิบกำ เหตุว่าบ่อาจแก้ไปปริศนานั้น ตลับต่อเต้าก้วย 7 วันเติงมา ธรรมกุมารก็กึ๊ดสันใดก็บ่ออกเป๋นดัง มีหนามยอกในอกในใจ๋ ก็รีบกะลาไปอยู่ตี้ต้นไม้โพธิ์สลายใหญ่กว้าง เป๋นตี้อยู่แห่งนกสกุณาตังหลาย ก็มีอั้นแลนา ก็มีนกหัสดีลิงสองตั๋ว ผู้แม่ตั๋วใหญ่เต้ามีงวงจ๊าง ดังจังมาอยู่สร้างอังมานตี้นกแม่นั้นก็มาจะถาม ดูรา พรุ่งนี้เป๋นวันศีล จักไปหากิ๋นตี้ไหนจา ตี้นานา นกตั๋วผู้ก็กล่าวว่า วันพรุ่งนี้นา สองเฮานั้นบ่ต้องไปสอดแดนไก๋ เหตุว่าจักได้กิ๋นจิ๊นมนุษย์ เหตุว่าธรรมปรากุ กุมารนั้นเล่า บ่อาจจะแก้ปริศนาต๋ามต๋นเก๊ากบิลนะพรหมปันตะนั้นหัวตี้แล ตี้นั้นนกตั๋วแม่ก็ย้อนถามนกตั๋วโปแก่ว่า ปริศนาธรรมนั้นมีกล่าวสันใดแจ้งตี้ตะลา ส่วนนกตั๋วโปก็กล่าวปริศนาธรรมมีสามกล่าว กล่าวย่อๆ ปอหื้อเข้าใจ๋ บทแลแก้วหัวตี้ ยามนั้นสะหลีเจ้าคนเฮาอยู่ตี้ไหน กำแก้ก็อยู่ตี้นาของเฮาคนตังหลาย ยิ่งใจ๋ตื่นเจ๊ามาก็จึงเอาน้ำมาล้างหน้า ข้อต่อไปยามก๋างวันสะหลีคนเฮาอยู่ตี้ไหน ก็ไขกำแก้อยู่ตี้หน้าอก นานาคนตังหลายหนุ่มเฒ่ายามไขว่มาเตี้ยงเตา จักเอาน้ำเย็นใสสะอาดมาลูบหน้าอกของเฮานั้นแลนา อันว่าต้นสามยามสะหลีความค่ำคนเฮาอยู่ตี้ไหน กำแก้แต๊อยู่ตี้ตี๋นของเฮา คนตังหลายก็นาลาก่อนเข้านอนพักผ่อนก๋ายา ก็เอาน้ำมาล้างเท้าตี๋นก็มีหั้นแลนา นกหัสดีลิงค์สองตั๋วผู้แม่จะกล่าวอยู่บนต้นไม้ ธรรมะกะลากุมารนั้นลานอนอยู่ปื้นต้นไม้ ได้ยินกำกล่าวกะอู้ส่งนกตั๋วผู้ใดแจ้งแก้ปริศนาก็มีแด่วันทวนจิตเต้า กบิลนะพรหมก็เสด็จมาสู่ตี้อยู่ธรรมะกุมารจะขอฟังกำกล่าวปริศนาธรรมได้สัญญา ส่วนเจ้าหน่อแต๊ธรรมะกุมารได้ไขปริศนาธรรมจุประก๋านยามนั้นนา เต้ากบิลนะพรหมต๋นองอาจละหนูว่าหัวต๋นจะขาดจากบ่า เตี้ยงอ่องลูกหล้าตังเจ็ดแล้วก็มาจา ไขว่ต๋ามมีกั๋นว่าหัวป้อนี้ขาดตกอยู่เอาหื้อเอาขันอบายไว้ไปนา กั๋นว่าหัวนี้ตกอยู่ในปฐวีจักเป๋นอัคคี ลูกไม้ตกอยู่ในสาครจักแห้ง เป๋นเกาะเป๋นทราย กั๋นว่าเอาโยนขึ้นไปฟ้า น้ำฝนจักบ่ตก แต่งบ้านเมืองจักแล้งบ่มีประมาณ เหตุนั้นนานงคานลูกป้อไทย เปื้อนกั๋นเอาขันใส่หัวตี้ไปไว้อยู่ในถ้ำไกรลาส หื้ออยู่บ่ขาดจุปี๋ แต่เกิดกั๋นว่าเต้ากบิลกบฏบอกลูกเต้าตังเจ็ดแล้ว ก็เอาดาบแก้วตัดหัวยังต๋น บ่จะยื่นเอาหัวอังลาธิดา หรือว่าจ้อยว่านางอ่อนตุงทัตเทวี อันว่าตาโรงลูกดีผู้เก่า อาศัยหัวขอเปาะแอ่นไปสู่ดงไปเขาการาชบ่ขาดจุวันปี๋ใหม่ก็มีอั้นแลนา อันว่าราชธิดาเก๊ากบิลนะพรหมมีเจ็ดคน เก่าจื้อว่าตุงสาเทวี ทวนนางจื้อว่านางราชสา ทวนนั้นจื้อว่าราชสา ทวนสีมนตาเทวี หนอดาว ทวนอานันต์จื้อว่าสิริยอดซอย จื้อว่าอ่อนน้อยกิเมนตา หนอตอย ทวนจัดจื้อว่าบาโอตะบุญนา กั๋นว่าสังกั๋นล่องวันใด นางแก้วเจิดจังเจตก็ผลัดเปลี่ยนก๋านอุ้มขานเอาว่า ปอดไห้นั้นเหเห็นไปจุกาดก็มีแล ตี้นี้สังนิมิตแลนา เสียงเตวดาตังหลายสำแดงแก่โลกตังหลาย เสียงฟังก่อนแล ผู้มีปัญญาเปิงดังพิจารณา ฟังไปตั้งแต่ตุดา หาออกห้าค่ำเถิงเดือนหกเพ็งแล ฮิว่าฟ้าฮ้องโหนบุปผาดักอัน จื้อว่าเตวดาไขตุเลข ปี๋นี้คนตังหลายจักเจ็บไข้ได้ป่วยต๋ายกั๋นมากนัก ฝนจักหมดละมวลแต๊ดีๆ ฝนฮ้องโหนอัคคเนย์ จื้อว่าเตวดาไขปัตตุลม ปี๋นี้ลมจักมากนัก ฝนนาหัวปี๋จักมีในก๋างปี๋ ไปปี๋จักดีแล อันว่าฟ้าฮ้องโหนนาขีดา จื้อว่าเตวดาไขปัตตุไฟ ปี๋นี้ฝนฟ้าดีปานก๋าง ฟ้าฮ้องโหนออดดี เตวบุตรเตวดาไขปัตตุอินทร์ ปี๋นี้ฝนจักตกมากนักแล กันว่าฟ้าโหนนาฮ้องโหนมาจิมา จื้อว่าเตวดาไขปัตตุกาม ปี๋นี้ปี๋มีน้อย ก๋างปี๋จักมีนัก กันว่าฟ้าโหนหิตปายาบ จื้อว่าเตวดาไขปัตตุตอง ปี๋นี้ฝนฟ้านาจักอยู่สุขสบาย กันว่าโหนอีสาน จื้อว่าเตวดา ประตู๋ดิน ปี๋นี้ฝนฟ้าตกดี บ้านเมืองอยู่เย็นเป๋นสุข และฟ้าฮ้องโหนอุดร ปี๋นี้ฝนหัวปี๋ บ้านกลางเมือง บ้านเมืองจักเกิดเสิก จักเป๋นคน จักเป๋นพยาธิอาณา ปากั๋นไปปู๋จาพระพุทธเจ้าเอียดเต๊อะ จักอยู่สวัสดี ตี้นั้นพระมหาพญาปเสนทิโกศลราชายกมือสาต๋ามพระพุทธเจ้าก่อนแลนา กั๋นว่าสังขาร ล่วงวันนั้นคนตังหลายกล่าวว่าเป๋นวันเนา วันเนานั้นก็อันตันแต้มปากนึ่งว่าเป๋นวันพญาวัน ก็มารอดเห็นสันใดจา เมื่อนั้นพระพุทธเจ้า ดูรามหาราชเจ้า อธิษฐานล่วงแล้วยังมหากัปนึ่งนอกศาสนาพระตถาคต ก็มีพญาต๋นนึ่งปรากฏจื้อว่าสุริยาอยู่เมืองกาลิง ก็มีอันแล พญาต๋นนั้นย่อมมีเรื่องวิสาปี๋ผีตังหลาย อันว่าบ้านเมืองนั้นฝนก็จอบฤดูต๋ามก๋าลบ่นานเต้าใด พญาต๋นนั้นก็เถิงซึ่งอันต๋ายไป ได้ไปเกิดเป๋นผีหัวคุดอยู่นอกขอบจักรวาลนั้นแล ส่วนนางเตวีตังสองบ่นานเต้าใดก็ต๋ายไปแต้มเล่า ก็ได้เกิดเป๋นเปรตอยู่ขอบฟ้าจักรวาลเดียวกั๋นกับพญาอันแล นางเปรตตังสอง กั๋นว่าหันใส่พญาอันเป๋นเปรตเป๋นผัวต๋น ก็ก่อนนั้นก็ปากั๋นล่นเข้าไปสวมกอดกับพญาอันเป๋นเปรตหัวคุดกอดอยู่เต้าอั้นก็บ่ได้ เหตุว่าหัวมันอยู่อันแล ในเมื่อกาลปี๋ใหม่สังขารล่วงไปแล้ว วันรุ่นนั้นเล่านางหน่อเนาตังสองก็ปากั๋นเอาน้ำมาหดมาหลอดเสวยล้างหัวป้อพญา อันเป๋นเปรตเป๋นหัวคุดอันเน่าเหม็นกั๋นอันแล นางผู้เป๋นเมียก็สวมกอดอันแล อันนี้เก๊าเหตุก็มีมา คนตังหลายก็เรียกว่าวันเนา ก็อันดูราพญาวันเนาล่วงเลยไปแล้ว อันแต้มเก๊าก็อันว่าเป๋นวันพญาวานนา เหตุว่าพระสุริยาเทวดลใหญ่เข้าสู่ราศีเมษนั้นแล คนตังหลายก็เรียกว่าเป๋นวันพญาวาน ปี๋เดือนวันตี้นั้นพญาโกศลราชาก็ถามพระพุทธเจ้า ในกาลปี๋เดือนปี๋ใหม่มารอด คนญิงจายตังหลายก็ปากั๋นเปียกกวาดยังบ้านจองออกเฮือนวัดวาอาราม ของแก้วเจติยา ของแก้วไม้สะหลี เอาน้ำหบน้ำหอมไปอาบสรงพระพุทธรูปเจ้าผู้เฒ่าเก่าแก่ ป้อแม่ครูบาอาจ๋ารย์ ลางพ่องก็ไปขนทรายใส่วัด ของแก้วเจตสิริมหาโพธิ์ ลางคนก็เอาน้ำอบน้ำหอม มีอานิสงส์ดังจะเดชพระพุทธเจ้าเตสนาว่า ดูราต้านมหาราช กัตตมัง ปุญญัง นามา จื้อว่ากัตตบุญนา ย่อมมีอานิสงส์มากแก่ได้กระตำปี๋ใหม่มารอด ขนทรายใส่วัดวาอาราม ได้ป่วยสัตว์ก็ดี จักมีอานิสงส์ปานดังอุปาทิกาล่วงแล้ว ก็มีใจ๋ตุ๊กตา คนนึ่งยากไร้มีศีลบ่ตันนา ยังมีวันนึ่งก็เข้าสู่ป่าเปื้อเซาะหาล่าสัตว์ผักไม้ ก็ไปหันยังทรายขาว จักมีใจ๋จมจื้นยินดี ได้เป๋นเจติยางาม บ่เศร้าแล้วได้เอาผ้าตี้เคียนหัวนั้นมาปักเป๋นจ้อตุง อธิษฐานกำได้เกิดจาติไปหน้า ขอหื้อได้เกิดเป๋นพระเจ้าตรัสรู้โผดโลกสงสารแด่เต๊อะ อยู่บ่เนิ่นนานเต้าใด รอดอายุแก่เฒ่ายอดเมืองคน ก็เอาต๋นนาไปเกิดจั๊นว่าเลิศเมืองสวรรค์ไปโลนนา ได้ทรงอยู่เกิดเป๋นพระเจ้าจื้อว่าตถาคตะ อันแลดูรามหาราช ญิงจายคนตังหลาย ป่วยสัตว์นานาต่างๆ มีอานิสงส์เป๋นดังสามเณรจื้อว่าติสสะ เป๋นลูกศิษย์พระสารีบุตร วันนึ่งมหาเถรเจ้าหุนนิโรธสามารถบาท ฮู้ว่าเณรน้อยนี้จักเถิงกาละต๋าย 7 วันมาหนอ จึงบอกหื้อปิ๊กไปยัง ต๋ายก็มอบมนต์ก็น้อมไหว้อำลา มหาเถรเจ้าไปหายังพ่อแม่เตียวลัดห้วยน้ำหนองน้อยใหญ่ ไปอ่านใส่ปูป๋าไหลหลาก อันอยู่ในหนองน้ำก็มาแห้ง เมื่อต๋ายจักหมายคือตอดจักป่วยปูป๋านั้น ดังเอาจักนำเอา พลอยป่อยคาดคอย อานิสงส์ประเสริฐ สามเณรใจ๋ละเลิศเมตต๋า ก็ลวดมาจากป๊นจากมรณา มีกัญญาปิติยินดูรา มหาราชยิ่งใจ๋ตังหลาย ได้เอาน้ำอบน้ำหอมมาอาบสรงพระพุทธรูปเจ้าเจดียะก็ดี ได้อาบน้ำดำหัวผู้เฒ่าก็แด่พ่อแม่ครูบาอาจ๋ารย์กับสาองค์วัน ปี้น้องผู้มีศีลสะอาดบ่ขาด ย่อมมีอานิสงส์ ได้วัฏสงสารจะได้สุขสนานบ่ขาด บ่มีพยาบังเกิดแก่ต๋นสักกาบ ได้เกิดจากเมืองคนไปเกิดในสวรรค์จั๊นฟ้า ตี้นั้นพญาปเสนทิโกศลราชาได้ฮู้ยังอานิสงส์เป๋นธรรมปี๋ใหม่เมืองจุมจื้นยินดีนมัสก๋านกราบลาพระพุทธเจ้าแห่งต๋นก็มีวันนั้นแล ตุมเม ภวันตา ต้านตังหลายได้ฟังธรรมดวงประเสริฐ จึงปากั๋นตรงจ๋ำจื้อไว้ปฏิบัติ อย่าได้ขาด อย่าได้ประมาท ตั้งตานรักษาศีลฟังธรรม ได้ถึงสูงสามประก๋าน บัจจาและนานิติกา กล่าวอันยังธรรมอานิสงส์ปี๋ใหม่เมืองก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย อาตมาภาพได้เตสน์น้ำเตสน์ธรรม มีจื้อว่าอานิสงส์ปี๋ใหม่เมือง ได้จบไปแล้วศรัทธา แต่เจ้าเตสน์ธรรมบารมีเก้าจั๊นได้จบไป น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์นี่ศรัทธาญาติโยม ซึ่งปี๋ใหม่ปี๋เมืองนี้มันเงียบเหงาศรัทธาญาติโยม อาตมาภาพก็เลยมาฟื้นความจ๋ำหื้อศรัทธาญาติโยมเนาะ ถ้าจะมาวัดมาวาก็หื้อฮักษาเนื้อฮักษาตั๋วใผตั๋วมันเน่อ เปิ้นหื้อนั่งคนเม็ดก่อนนะ ตี้หนองเหียงเปิ้นนั่งห่างกั๋นคนเม็ดคนเม็ด ใจ๊เก้าอี้เป๋นร้อย ถ้าเปิ้นมาเนาะ แต่อาตมาภาพก็ตั้งละไว้ศรัทธาญาติโยม มาก็ดี บ่มาก็ดี ก็แล้วแต่บุญกุศลเนาะ ใผทำใผได้ ศรัทธาญาติโยมตังหลาย น้ำธรรมกำสอนอานิสงส์ของปี๋ใหม่เมืองนั้น เปิ้นได้กล่าวว่า เมื่อปางนึ่งกับองค์พระสัมมาสัมพุทธเจ้าเฮานี้ ได้ประทับอยู่ตี้ป่าเชตวัน ในเมืองสาวัตถี ก็มีมหาเศรษฐีอนาถปิณฑิกะเป๋นผู้สร้างหื้อพระพุทธเจ้าเฮาได้จ๋ำพรรษาอยู่ตี้หั้น อยู่ตี้ในเมืองสาวัตถี ศรัทธาญาติโยม พญาเจ้าเมืองจื้อว่าพญาเจ้าเมืองปเสนโกศล ก็กึ๊ดใจ๋ได้ว่า เอ๊ะ ปี๋ใหม่เมืองแล้ว ก็จะเข้าไปเฝ้าพระพุทธเจ้า ไปถามเรื่องวันสังขารล่องเนี่ย มันเป๋นจาใด อย่างคนเฮาบางปี๋ก็คนเกิดเป๋นพยาธิ เป๋นโรคร้าย บางปี๋ก็แห้งแล้งแต๊ว่า นี่อย่างอั้น ศรัทธาญาติโยมตังหลาย พญาเจ้าเมืองปเสนทิโกศล เจ้าเมืองสาวัตถีนั้นก็ไปถามพระพุทธเจ้า พระพุทธเจ้าเฮาก็เล่าหื้อพญาเจ้าเมืองฟัง เออ มันก็แล้วแต่ต๋ามปี๋กาละของมัน อย่างปี๋นี้สังขารล่องวันจันทร์ ศรัทธาญาติโยม สังขารล่องวันจันทร์ ขี่ครุฑไป ลุกหนอีสานไปสู่หนหรดี มือซ้ายถือหอก มือขวาถือขอจ๊าง นางสังขารจื้อว่ามโหสถะ ฮับเอา อันเนี้ยศรัทธาญาติโยมตังหลาย เปิ้นว่าคนเกิดวันปุ๊ดนี้นะ มีโจค คนเกิดวันพัดมีพยาธินั่นล่ะ มีเคราะห์ เปิ้นว่าจาอั้นนะ ศรัทธาญาติโยมนะ ผักกุมปาเป๋นใหญ่กว่าไม้ตังหลาย ขนข้าวอยู่ตี้ไม้เดื่อ คนเกิดวันพัดมีเคราะห์ คนเกิดวันปุ๊ดมีโจคมีลาภ คนเกิดวันปุ๊ดเน่อ จะไป กึ๊ดจะได้เอาสตางค์ไปซื้อเลขมันยุ่งเน่อ คนเกิดวันพุธมีโจค ของขาว ถามไปถามมาในเมืองนั้น ศรัทธาญาติโยม ก็มีบ้านเศรษฐีคนนึ่งเป๋นมหาเศรษฐีใหญ่ในเมืองเศรษฐีหั้น ในเมืองสาวัตถีตี้หั้น และบ้านนั้นก็มีป้อจายขี้เหล้า อาศัยอยู่ข้างบ้าน แล้วก็ป้อจายนี่เปิ้นมีลูกอยู่สองคน แต่ป้อเศรษฐีเนี่ยมีทรัพย์สมบัติเนี่ย บ่มีลูกมีเต้า อยู่มาวันนึ่งป้อจายข้างบ้านตี้เป๋นขี้เหล้าหั้น ก็กิ๋นเหล้าแล้วก็เข้าไปอู้กับป้อเศรษฐีว่า โอ้ เศรษฐี ต้านเนี่ยมีเงินมีทองเนี่ยนักมหาศาล แต่ต้านเนี่ยบ่มีใผสืบตระกูลเน่อ ทรัพย์สมบัตินี่จะเกิดเป๋นของสาธารณะหมดเน่อ ว่าอู้เปิ้นฟัง ส่วนข้าเนี่ยเป๋นคนตุ๊กข์ แต่ข้ามีคนสืบตระกูล ต๋ายแล้วก็มีคนสืบตระกูลอยู่ ป้อเศรษฐีแม่เศรษฐีก็กึ๊ดได้ฟังกำอู้ใจ๋คนขี้เหล้าอย่างนั้น ก็เกิดเขาได้ลูก ศรัทธาญาติโยม ก็เลยไปขอกับตี้ต้นไม้ใหญ่ ได้ไปขอเตวดาตี้อาศัยต้นไม้ใหญ่ตี้หั้น ไปตั้งอกตั้งใจ๋อาราธนาขอเตวดาตี้หั้น โอ้ ป้อเศรษฐีแม่เศรษฐีเนี่ยเป๋นคนดีลอ เป๋นคนมีศีลนะครับ ก็เลยสั่งเตวบุตรมาเกิดในต๊องแม่เศรษฐี แม่เศรษฐีก็ได้ลูกศรัทธาเป๋นป้อจาย ตั้งจื้อว่าธรรมปาละกุมาร ธรรมปาละกุมารคนนี้ศรัทธาญาติโยม โอ้ เป๋นคนมีปัญญา ฮู้เสียงสัตว์เสียงสิ่งในโลก นกเปิ้นอู้จะใด สัตว์เปิ้นอู้จะใด ธรรมปาละกุมารเนี่ยฮู้หมด ศรัทธาญาติโยม เรื่องนี้ก็ดังไปเถิงตี้กบิลพรหม กบิลพรหมเนี่ยเกิดความขอยว่า โอ้ ธรรมปาละกุมารเก่งกั๋นแล้ว ก็เลยเข้ามาตวยปัญหา ไปตวยปัญหากับธรรมปาละกุมารว่า เอาหัวเนี่ยเป๋นพนันกั๋น ศรัทธาญาติโยมตังหลาย เอาหัวเนี่ยเป๋นตี้นี้กั๋น บอกว่า โอ้ ถ้าตั๋วแก้ปัญหาของเฮาบ่ได้นั่นนะ ตั๋วเนี่ยจะต้องเอาหัวตัดคอหื้อกั๋นเน่อ ธรรมกุมารรับปัญหาแล้ว ศรัทธาญาติโยม ว่ายามเจ๊าเนี่ย เสรีของคนเฮาอยู่ตี้ไหน ยามเตี้ยงวันเสรีอยู่ตี้ไหน ยามค่ำคืนเนี่ยอยู่ตี้ไหน ธรรมกุมารตอบบ่ได้ ศรัทธา ได้เถิง 7 วันก็เลยเตียวไปนอนพักอยู่ต้นไม้โพธิ์สะไล ก็มีนกหัสดีลิง ตี้หัวเป๋นจ๊างใหญ่ ศรัทธา นกตั๋วแม่ก็ถามตั๋วปู๊ว่า โอ้ ป้อมัน หันละ นกก็ฮู้ป้อมัน ป้อมัน วันนี้เฮาไปหากิ๋นตี้ไหนอะ นกตั๋วปู๊ก็บอก โอ้ บ่ต้องไปหากิ๋นตี้ไหนน้อง บ่าเดี่ยวเนี่ย ใก้ๆ บ้านใก้ตี้เฮาอยู่เนี่ย ก็เดี๋ยวธรรมกุมารกับกบิลนะ กบิลนะพนันกั๋น วันนี้เฮาจะได้กิ๋นจิ๊นมนุษย์คนไง ฮะ มันเกิดเรื่องหยังขึ้น เมียก็ถาม ใค่ฮู้ลอ แม่ญิงมันใค่ฮู้อะ ก็เหมือนคนนะ ศรัทธา สัตว์แม่ญิงใค่ฮู้ ไปขยับเข้าไปถาม โอ้ เนี่ย กบิลพรหมเนี่ยนะ เปิ้นมาถามธรรมะ ปริศนากับธรรมปาละกุมาร มันตอบบ่ได้ว่ายามเจ๊าเสรีของคนเฮาอยู่ตี้ ยามขวายอยู่ตี้ไหนอะ ยามค่ำคืนอยู่ตี้ไหนอะ ตอบบ่ได้ เมียของเปิ้นก็ถามว่า โอ้ มันอยู่ตี้ไหนอะ อู้เฮาฟังกั๋นมา อู้เฮาฟังเดี๋ยวนี้เองอะ ศรัทธาญาติโยมตังหลาย โอ้ ยามเจ๊าเนี่ย เสรีของคนเฮาอยู่ตี้ใบหน้า คนเฮาตื่นขึ้นมาแล้วก็ชอบเอาน้ำล้างหน้าล้างต๋าเองอะ ยามขวายอยู่ตี้ยามเตี้ยง คนเฮาฮ้อนมาก็เอาน้ำลูบอกเอง ยามค่ำคืนน่ะ เสรีเฮาอยู่ตี้ไหน อยู่ตี้ปลายตี๋นเฮา ยามก่อนจะเข้านอน คนเฮาตังหลายก็ล้างถ้วยตี๋นเนี่ย ล้างเท้าเอง ธรรมะคนนั้นได้ยินนกสองตั๋วนั้นสนทนากั๋นปิ๊กบ้าน เถิงเวลาญาติโยมตังหลาย กบิลพรหมก็กลับมาถามปัญหา โอ้ ตอบได้ ด้วยเป๋นศักดิ์เป๋นศรี ศรัทธาญาติโยมตังหลาย ก็เลยฮ้องลูกตังเจ็ดมาว่า โอ้ ฮ้องลูกตังเก้ามาว่า บ่าเดี่ยวนี้อี้เน่อ บ่าเดี่ยวนี้ป้อได้จะตัดหัวละ ถ้าเอาตกอยู่ขี้ดินเนี่ย มันจะเดือดร้อนกั๋น จะเป๋นลูกอัคคีไฟขึ้น เอาขึ้นบนฟ้าก็จะ ฝนก็บ่ตกละ อัดลงในแม่น้ำก็ซ้ำจะ น้ำจะแห้งจะเหือด จะเป๋นเกาะทรายกั๋น เพราะฉะนั้นก็เลยฮ้องตัดหัวตั๋วเก่า เอาหื้อลูกเอาขันมาฮับ ไปไว้ตี้ถ้ำไกรลาส ศรัทธาญาติโยมตังหลาย ปี๋ใหม่ก็ลูกตังหลายก็เอาหัวป้อเนี่ยมาแห่แหนแตนแต๊กั๋น ศรัทธาญาติโยมตังหลาย อันนี้แหละอาตมาภาพเลยได้เอาน้ำธรรมกำสอนนี้นะ มาเตสนาหื้อศรัทธาญาติโยม โอ้ มันยาว ศรัทธาญาติโยม ตี้อาตมาภาพจะนำมาอู้หื้อศรัทธานี่ก็จะบ่ได้อู้ศรัทธา ศรัทธาก็บ่ได้อู้กับอาตมาภาพ แต่ว่าบ้านเมืองเฮาก็จะไปละ เฮาก็ทยอยกั๋นไป ตานหันข้าวหื้อตุ๊เจ้าแหะ ตานหื้อป้อหื้อแม่เป๋นวันกตัญญูกตเวที ศรัทธาญาติโยม เนี่ย น้ำธรรมกำสอนอานิสงส์ปี๋ใหม่เมืองมันก็จบ นี่ศรัทธาญาติโยม อันนี้อาตมาภาพก็ได้น้ำเตสน์ธรรม โอ้ ตั้งแต่ตี 4 มาแล้ว คราวนี้ค้างแหม 10 กว่านาที ศรัทธาญาติโยม ค้างแหม 10 นาที อาตมาภาพก็จะเปิดใส่ 10 นาทีนี่ ค้างไว้ตังสถานี 5 นาที 10 นาทีนี่รวมกั๋นไปเลยเน่อ วันนี้ฟังดักปิ้งเนี่ย วันนี้รวมเลย ตี้เข้ามานี่ก็อนุโมทนากับน้องโอปอปู๊น อยู่ดอยเต่า โยมแวสาเมืองฝางเนาะ จิรพันธ์ โมป้อ แม่จิรพันธ์อยู่เวียงป่าเป้า อนุโมทนาสาธุ ขอบุญก้ำบุญจูป้อแม่คุ้มครองรักษาต้านหลายเน่อ เป๋นแม่ก๊าแม่ขายก็ขอหื้อขายของร่ำรวยร่ำรวย โรคภัยไข้เจ็บตี้เกิดขึ้นบ้านเมืองเฮาเดก็ขอมันหายไปไวๆ เนาะ อาตมาภาพมั่นใจ๋คงเมินนะ ศรัทธาญาติโยม เอ้า เปิดสายแล้วเน่อ เปิดสายแล้ว เปิดสายแล้วเนาะ อาตมาภาพปิดไว้เนาะ เข้ามานักขนาด เป๋น 10 เป๋น 20 แล้ว เอ้า เปิดสายเน่อ เปิดสาย 082 885 725 082 เขาได้จะฮู้เบอร์แล้วนะ 82 85 725 เอ้า เจริญปอน ไหว้สาเจ้า น้อง เจ้า โอ้ ฟังกี่โมงมาแม่ แม่ฟัง 5 โมงเจ้า อ๋อ 5 โมงได้ยินปุ๊บเลยเนาะ วันนี้ลูกเจ้าเนาะ เจ้า โอ้ แม่ทองมา วันนี้กิ๋นข้าวลำเน่อ ลงมาตี 4 ป๋าย โอ้ ดี ดีละ อนุโมทนา แม่ก็ขอหื้อท่านพระครูไล่จากโรคโควิดเด้อ โอ้ อย่างเดียวกั๋นนะแม่เน่อ มีสุขเด้อ อยู่ดีเจริญปอนนะแม่เน่อ ครับ ปอน แม่ทองหลี เจริญปอน ไหว้สาเจ้าท่านพระครู แม่เพนแม่นก่อ เจ้า เจ้า เห็นคนสู้ชีวิตนะ แม่เพนคนสู้ชีวิตแล้ว เจ้า เจ้า ฟังชัดเจนทุกประการท่านพระครูเด้อ ยินดีเน่อ เจ้า ฟังตั้ง 4 โมงไว้ท่านพระครู เจริญปอน ไหว้สาเจ้า เจริญแม่เพนคนสู้ชีวิต เจริญปอน นี่รวมกั๋นแล้ว เจริญปอน นมัสการเจ้า อันนี้ฝางแม่นก่อ จากหลังกาดเจ้า โอ้ มาแล้ว เฮาว่าฝางหายไป หลังกาด หลังกาด ตื่น อันฟังตั้งแต่ตี 3 มา ฟังท่านอาจารย์สวดมนต์ไหว้พระหลายๆ คำหลายๆ ผู้ อันเขาเจ้าก็เอาคำเมนต์ซ้ำปล่อยใส่ไว้ตี้อันหน้าวิทยุค่ะ เอาไว้หื้อลูกหลานอาบ ดีแล้ว อนุโมทนาแม่เน่อ ขอหื้ออัน เสียงกอง เสียงกอง เสียงมองตำเข้า เสียงตุ๊เจ้าเตสน์ธรรม มาแล้ว มาแล้วปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ขอถวายความเคารพครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟังอยู่ตังวัดตังวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย วันนี้อาตมาภาพได้ฮับภาระหน้าตี้จากต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ได้เข้าหื้อรายก๋าน มอบรายก๋านในวันนี้ อาตมาภาพก็จะได้มาทำหน้าตี้ ซึ่งวันนี้บรรดาศรัทธาญาติโยม ตรงกับวันตี้ 5 เมษายน พ.ศ. 2563 ตรงกับวันติ๊ด วันอาทิตย์ 13 ค่ำ เดือน 7 ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพก็ได้มาพบปะรายก๋านศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อยู่กับศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออกเฮาต้านตังหลาย ตั้งแต่เวลานี้เถิง 6 โมงเจ๊าเน่อ อาตมาภาพก็อาจจะบ่คั่นรายก๋าน จะจัดรายก๋านไปเรื่อยๆ ศรัทธาก็หลาย หลังจากจบรายก๋านตี้ 96 ก็หลายไป 104 จาก 104 ก็หลายไปตังวัดบ้านทุ่งเรดิโอเนาะ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาภาพก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ หื้อกับบรรดาศรัทธาต้านผู้ฟังตังหลาย เถิงกับบรรยากาศบ่าเดี่ยว ศรัทธาญาติโยม อาตมาภาพก็จะยาดีหื้อศรัทธาญาติโยม นั่นก็คือ เฮาจะได้ปาศรัทธาญาติโยมไหว้คุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า แล้วก็มาปกปักฮักษายังหมู่เฮาต้านตังหลาย แล้วก็ไหว้คุณหลวง และก็แผ่เมตต๋า เรียบร้อยแล้วก็จะได้เตสน์น้ำเตสน์ธรรม ไล่โรคภัยไข้เจ็บ โรคตี้ปัจจุบันนี้ศรัทธาญาติโยม อาจจะไล่บ่ได้ 100 เปอร์เซ็นต์ อาตมาภาพก็เป๋นเซี่ยวนึ่ง ของตี้หื้อเป๋นผู้หื้อก๋ำลังอกก๋ำลังใจ๋ศรัทธาญาติโยม ตี้จะได้น้อมนำพระธรรมเตสนาพูกนี้มาเตสน์หื้อศรัทธาญาติโยมได้สดับฮับฟัง เอาละศรัทธาญาติโยม อู้ไปนัก ว่าไปหลายก็จะเสียเวลาเนาะ ศรัทธาญาติโยม โอกาสเวลามาเถิงแล้ว ตั้งอกตั้งใจ๋ ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ณ บัดนี้เน่อ เปื้อเป๋นมงคลกับศรัทธาญาติโยม ป้ออุ๊ย แม่อุ๊ย เปิดเครื่องวิทยุไว้ก๋างตื่นหั้นเน่อ เป๋นมงคลกับบ้านกับเมืองเฮา ไล่โรคร้ายออกจากบ้านจากจองเฮา ณ บัดนี้ กับหนึ่ง กับสอง กับสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กับ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กับ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะ สัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ต่อไปไหว้คุณหลวงเน้อ ศรัทธาญาติโยมตังหลาย ไล่โรคภัยไข้เจ็บ โรคร้ายตี้เกิดขึ้นในปัจจุบันนี้เน้อ สาธุ สาธุ อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา เอกาวิสาติ ปิตา กุณัง ข้าขออาราธนาคุณ พระปิตาเจ้าเอส จุ่งมาอยู่กำข้างขวา ทวาทสะ มะตา กุณัง ข้าขออาราธนาคุณพระมารดา 12 จุ่งมาอยู่กำซ้าย เอกุณะติงสะ ข้าขออาราธนาคุณ พระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางกายแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน สัพพัญญาสา พุทธกุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นกำแพงแก้วเจ็ดจั๊นแวดล้อมตนตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน คือว่าพุทโธ พุทธะ กำจัดออกไปสัพพะศัตรูโรคร้ายตังหลาย อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัยของปี้น้องศรัทธาจุคนคนนะ หื้อจุ่งถอยหนีหื้อป๊น โดยเตจคุณแห่งพระพุทธเจ้านี้เต๊อะ อัตถะติงสะ ธัมมะกุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 นี้จุ่งมาเป๋นกำแพงแก้วเจ็ดจั๊นแวดล้อมตนตั๋วแห่งข้าพเจ้าและปี้น้องศรัทธาจุคนผู้ฟังตังหลาย คือว่าธัมโม ธัมมะ กำจัดออกไป สัพพะศัตรูและโรคร้ายตังหลายตี้เกิดขึ้นปัจจุบัน อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัยของหมู่เฮาต้านตังหลายจุคนคน จุ่งถอยหนีหื้อป๊นนะ โดยเตจคุณแห่งพระสัทธรรมเจ้า 38 สังฆัจจะ จุทัสสะ เจวะ ข้าขออาราธนาคุณแห่งพระสังฆเจ้า 10 ปี๋ จุ่งมาเป๋นกำแพงแก้วเจ็ดจั๊นนะ แวดล้อมตนตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน สังโฆ สังฆัง กำจัดออกไปสัพพะศัตรูและโรคร้ายตังหลาย อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัยของต้านตังหลายจุคนคน จุ่งถอยหนีหื้อป๊น โดยเตจคุณแห่งพระสังฆเจ้า 14 ติรัต